네, 안녕하세요. 네. B2B 현식입니다. 아, B2B 현식 씨. 얼마나 잘생겼나 보다. 오늘 평소보다 좀 덜 잘생긴 것 같아. 빵! 봤는데 그때 하늘 나왔지. 정말 만능입니다. 지금도 굉장히 자연아, 정말 가우디 선생님의 말씀이 맞는 것 같아요. 신이 주신, 정말 신이 주신 진짜 최고의 아름다움. 상어송 모르시면 프리스타일 하면 됩니다. 이게 뭐야? 오케이. 자, 현실구도 탈락. 자, 은광군 아까 그 쪽. 하나, 둘, 셋. 원, 셋. 열심히 할 거예요. 아주 좋아. 아! 좋아, 근데 자. Woo!